请听长篇评弹《珍珠塔》第21回，老夫妻相争，由朱雪琴、薛惠君演唱。 紫薇堂浪向陈夫人，拨拉方卿借仔朝廷拿俚骂得体无完肤。搿总当老头子出来么帮俚忙，落里晓得老头子仍旧帮穷鬼。啥叫啥，倷拿姑娘当啥等样人看待？俚勿是倷个姑娘，还是倷个丈母？哼，老头子啊，倷做仔道士个丈人，开心得来，我啥人做道士丈母家啊？我好不容易背了车头赖婚，拨倷实梗来么前功尽弃。所以说呢，随仔方卿个气勿出去么，出到老头子身浪向，碰碰台子，咬咬牙齿，蹬蹬鞋子。哎，我把倷这个老糊涂、老傻子、老匹夫、老牛精、老狗头！哦哟，老老想个慢慢，你们说得去，也没不骂，骂起来么五个老，三个像乌拉风一直压上来，岂有此理！哎，老傻子！切齿咬牙，骂一声。你天知地没商量心。你来一味欺瞒我，当了方卿欺负人。反差父兄第八里，你得知富贵一番。你这穷骨头，哪得登科家？怎能服侍夫家过一生？天地神明当鉴察，你今生今世不超生，永堕阿鼻地狱门。你佛都都送我家儿子，亏你个当初发一心。诗人我们刘庄想法都明白。西得东南是个唱大情，你想啥想呀，不话说人。那是眼光好个。搿个女婿走江湖唱道情，襄阳人只不来笑话哉。搿蛮门你们实在没用场。刚刚自家抢个功劳搿种事体侪忘记脱哉呀，顶得起笑个陈御史，你这老糊涂，羞也不羞呀？搿么门人是头去，说我么忘恩负义，忘记方家里个恩典。我是个忘记方家里个恩典，勿会拿囡儿配拨了方卿哉。倷自家么从夫妻病，搿种闲话三个人自家说个自家。不过后头两声闲话倒有点道理个，倷是好眼光哇，刘庄相法，说到相识，该个女婿最江湖唱大人，襄阳人只不来笑话。搿来么倒的确，女婿呀，倷实在勿争气。倷就是勿做官么，仍旧现在当班来，倷就勿好笑呢。倷笑呢，我就可以讲，做官有早有晚，官路十二为丞相。姜太公要80岁女文王得来啊，年纪轻来，再发几年功夫下去，前途无量，笃定。那现在变仔道士，我倒没啥说着啊。不能说是啊，再想，哦，不要紧，为啥？刚刚倷听见倷做官个辰光是马屁拍得来滴溜滚圆，拿我的功劳一塌刮子，倷侪抢仔去哉呀。搿个女婿倷看中，倷讲我去配个亲，倷还送珍珠塔来，那，哦，现在倷也还拨我哉，搿是抱歉，我勿接受，牛逼奉为。是哪里话来？西东山，你是你姑娘你们爱惜后门，当此分明我过的，这个大举所定。你在分谁呀？你听我说啊，梦见是珍珠塔人。海水肥呀，神飞啦，那女儿在儿是在心。我高翻在听听的，我迷离音，不的小良心。我分得他们那样，一不逢将到。我口口声声要来婚姻儿你哈姑娘，大来哎，是这样的。人呢？我亲儿人，可是如此？啊，是个，嘿嘿，我才听哈拉里你老不脱。啊，夫人听，哎呀，老头子啊，啥人来听不讲？别家了，刚刚寻来不着，哦，你才听哈了嘿。我个电话才不得听仔细的哇，你倒是你点了嘿。我明白噻，么是今朝里到翁婿两家头串通哈，一个么听不见，一个么听我说不清爽，双棒上来上我。哎呀，老头子啊，这你是讲吊足出客么都是命，我什么500岁。所以说陈夫人搿辰光恼羞成怒，理讲理都勿够，道理讲勿够么哪能？骂啊，搿骂三呢拿出来就是一点本钿个。哎，我把你们这两个，你这老杀贼，你这小畜生，你个骂三门家伙落多，嘿嘿。得来往去怪得住。你们夫妻一对下流人，你们两个都是下流的人物。什么呢？啊，是我下流呀？哈哈，我何林先生西台御史外国封王，我两人手指下来是天下世界呒不上等人，侪是瘪三哉。不过再一想，闲话有道理个，倷听俚讲，倷笃两个侪是下流，因为搿女婿是我看中。搿女婿虽然相公变仔道士先生是望仔下哉，俚变仔下来么，我丈人一道桃花。对女婿看看女婿呀，凭良心讲，倷争气么实在勿争气，那么也拨倷说是做啊，说是老头子口才勿灵个呀，所以人到这头勿响。 旁边方卿看勿灵哉。哎呀，弄得老夫妻身浪哉，真正老夫妻两家头吵起来，搿是罪名勿小个。闲话说转来，我是做仔官哉呀，搿么还是说错吧？啊，姑母大人。 谁是你的姑娘？ 你们休动气，莫生嗔，虽然配不中方卿，然而不负闺中的女娉婷。想我是乘龙转的乘龙妻，片刻功夫还得功名。姑母大人，想愚辈做了官了呀。 啊？倷也做仔官哉？嘿，搿是我也要请倷吃16碗钱酒水的吧？想倷个牛逼，一歇么别家，一歇么做官，我现在会会上来当了。哎，我把你这个没礼的东西，你这夸大口来小人，在主人皮上盖功名。我看你们文不秀，武不精，稳稳的么雄风胜水大将军。我搿老家小，搿种闲话也太过分家啊！我要骂倷好个啦，啥倷叫封定倷胜水大将军噻，岂有此理！你休破口，莫伤人那女流家呀，对骂的那何妨西面上三分。哎，你这个老杀人、老匹夫、老狗头，我到了今日之下，还有什么亲情不亲情？我别跑不去，你得真身。我本来父父与父君，乃是你插三只头发当上，我不是父父君，你看哪？这么要往下来夸赞。欺上骂人终于结，今朝就是恶时辰。西施袭人临归地，不用说客下高门，丫头们来呀！ 哎，夫人哪里呀？ 你们与我将这个穷鬼呀，一顿个拳头把他打动身，与我打他出去。 哎，打 你！来来，看啥么子啊？要打着。嚯哟，到时候结棍了还哇？我要你来啊，回来，俺说的打你出去。我今朝情愿打你老家小出去，不愿意打女婿出去，哎呀，试试看。那么老老倒真个光火这样。等那是一动神功怒。哦，哦，出差文是霹雳声，早那个该打，谁该不能谁？ 了不得，说说笑呀。 把你哇啦一声，我都在吓伤了这样。等到旁边乃是急得嘞，妹子啊， 哎，阿姐啊。 哎哟，苗头不对哇， 哎哟。 看上去在讲老夫妻呀，拼了性命子哇。 又打起来个。 那办法呢？ 哎呀，搿么总要来个，不能劝劝嘛好咯。搿么 干啥人出家？ 我等了，请小姐下来劝啊。 小姐啊？哎。哦，师傅带出来是个。 当然。 今朝相马搭上周勿同个呀。上周是方卿勿辣里，哎。所以小姐下来嘛劝劝开。今朝俚辣里呀，也是道士打扮，各种声音，小姐看见仔，覅难过个。覅劝了勿劝成功，心思死了勿得讲了，哎呀， 哎呀，搿倒是的，搿么听啥人讲？ 我看实梗吧。 哎。 还是请襄阳知县来劝吧。 襄阳知县啊？ 哎。 勿灵个。 哪啦？ 名字难听得嘞。 哪？ 叫这个路多吉他呀，弄也弄勿清爽。 哎呀，你名字嘛叫这个路多呀，人家是个清官。 清官还没用的呀，叫清官难断家务事。 哎，搿倒对个。 搿还是个。 我听啥人讲？ 张王先生。 啊，张王先生。 哎。 讲你勿来事哉。 哪啦？ 你搿位张王先生，勿会讲闲话，一张方口。 哟，对，怪搿么啥人家？ 搿个，实梗吧，还是到外头账房间， 哎。 请总管王本王阿爹进来劝。 哦，王本阿爹呀？ 哎，老李头呢？老夫妻成亲啥个事体，在那个眼睛里向。 是个，是个。 你讲闲话呢，老夫妻微微听两句了。 哎，哎，哎。 你快点去。 哎，对，对，对，我去啊！哒哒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 ，要紧奔出来。到账房间门首一看么为好，王本得辣浪里向，踏进来是，哎呀，王本啊，勿好哉，勿好哉，勿好哉！ 耶，王本说是你今朝辣外头睡觉，勿辣屋里向，刚刚转来，所以屋里事体勿晓得。看见小妹子进来，就上副面孔，做啥家？二妹子做什么啊？ 哎呀，王本啊，勿好哉呀，里向出仔事体哉呀。 啊，出仔事体哉？什么事情啊？ 喏，老爷搭你夫人吵仔起来哉呀，怎么也打起来快哉呀？ 要打起来哉？啊，为了何事争吵啊？ 哎呀，为来为去来这个客人了呀。 啊，来这个客人啊？哦，来这客人啊，吵起来，搿来这个亲眷啊，拼命哉啊，哪里想得出来？来了哪一个啊？ 哎哟，王本阿爹，里向不得了了嘿呀，我不能讲了哉，你还是进去吧，搿个人你看见这还认得个，哎呀呀，这我现在辰光，里向紫薇大军吵得个怎样？ 我说是讲结果了。 哎。 所以是你先进去，我马上就来。 快点讲。小丫头让你先回到里向。 总管要紧拿账簿1003物事抽屉里摆好收好，所以立起身来，踏出账房间，急匆匆到里向，将近到紫薇堂一看实头，只看见老夫妻两家头面红颈赤，赛过像雷公雷婆实梗两个。当中个小道士两面撑着，倒好白相，赛过道士先生赵天香哇，啥个路道啊？踏进来一看嘛，哎呀，搿道士勿是别人，是个小主人哇。哦哟，啥今朝你来哉？我几年功夫辣外头寻，寻来寻去寻勿着，今朝总算来是再好都呒不，真是天大一桩喜事，要紧奔上。啊，恭喜姑老爷，贺喜姑太太。啊，哎呀，那回应俺勿个讲。再一想嘛，哦，明白哉。我搿些恭喜大喜，勿啦当开了。为什么老夫妻两家头相骂，覅说得背是为这个东摆好了？重新再上来，姑老爷、姑太太，今日公子到来，乃是天大一桩喜事，因何要对口呀？沈大看见王本进来嘛，嘚儿，两只眼泪。说实话，从来勿落眼泪，今朝落到眼泪了，心里实在郁勿过。郁点啥呢？就去老家家讲，忘恩负义，忘记方家里个恩惠。想我，如果要忘记方家里个恩典，我们家兄弟哪能还会得拿囡儿配拨了方卿？我个囡儿，襄阳才女，才貌双全，人品出众，而且我万贯家财，这个是个囡儿，难道不好好叫人家啊，嫁拨方卿个穷人啊？我拨了方卿有两点，一，可怜呢，眉清目秀，品行端庄，而且呢，学问也是好，志向也是好，搿个小人将来勿会太坏，此子必成大器。另外一点呢，我就是报回方家里个恩典，因为我陈御史自小穷个，我是卖饼出身，幸亏了丈人阿舅提拔，才能步公卿，有今朝个日脚。今朝日脚是倷笃方家里挑我，现在倷笃穷哉，那么哪哈呢？喏，我现在拿囡儿配拨了方卿，我万贯家财只给个囡儿，将来眼睛一闭，搿点家当侪是囡儿个。那么囡儿嫁拨来方卿嘛，也是拿方卿个。那么倷笃挑我过仔一世好日脚，我现在呢，回奔到方家里，我何尝是忘恩负义？拿自家么断送天良，从夫弃别。那搿种事体啦，别人勿晓得，倷侪看好。我心散神败，瞒勿过倷两只眼睛。那么今朝呢，我来说点拨倷听听，让倷来评评理看，到底啥人勿好？王本，姑老爷，今日是我陈培德52龄修成正果的地步到了。姑老爷，我想夫妻口角情场之事，何必悲伤啊？王本，想我陈令是少年岳父家。不是那经济上的东平西子，岂可以么奉还西山西山哇。为你月香临西风，哦，那养育种种与在花。我不能么等一夫妻，深水的那一里唱歌，心底呀。老头，花心坏子不结果，人心坏子不能相随下去。今朝呢，我为仔方卿，为仔保卫方家个的恩典，我是有差人家。况且我的家当是拿牛金水撑起来，现在么请来牛金水替我拆脱仔吧。王本。10多年，总账李金官，与我彻底一通不杀一杀。把那神宗身为知事汉，人类当铺与他们明朝一个与我比身一样。啥么子啊？哦，明朝起头，城里人啊，所开个店一塌刮子关起来，做啥？拆人家噻？哎呀呀，顾老爷何必如此啊？哎，王本，你听我讲。你把那么出人往来的人是账，抬举的一颗木在上，也拉朋友之相好，每岁须进一步家。明朝起头，非但拿店关脱，来往个账目还要喊我结结清爽。你欠别人家马上还脱，别人欠你个，讨得转讨转，讨不转就算了。弄脱店有啥道理？不过店关脱，搿店里个板，管账先生、伙计等人哪办法？你都要养家糊口个了，不能为我害别人家。那么这样，多拨一年半新书拨伊读，自家么让伊读进去生意来，还勿要紧哉。铜钿银子有啥个大不了？一文钱对不得阴司府，临终不过不能拿，可笑那么女夫女父经理呀哩啊。一来大志千万苦，空手向皇上。我们三家也有当主事，想当亲临都该见。我拿个家当散光脱哩，那家当再难受，也勿到阴间去，有啥个道理？王本一听么想勿落，搿哪讲法呢？我说勿许拆，我到底是佣人，呒不搿点权力。听了呀，拆人家么，算啥个名堂？这个么，顾老爷，且请息怒。陈公想，让我搭老家小，还讲脱两声。家当弄光，我勿影响倷，所以含仔眼泪，出仔个笑脸。啊，夫人。夫人一听，哎哟，客气得啦，叫我夫人哉。讲了哈，外头上老相公么，倒勿愿意。那么曾经骂俚老糊涂、老杀人、老匹夫，倒骂勿出口。那么再来，已经听惯仔老不义、老吃婆，倒蛮好听，只觉着蛮松爽。夫人搿两个字啥也勿听见，听了耳朵过里，倒有点尴尬，听勿惯，听勿惯么呢，牛鼻奉为勿响。夫人呐，我们屋里不是好山好，好夫妻何苦要计较呀？像那落花依依随流水，流水何人怜落花？我散一半家财留一半，让你夫人独自去享荣华。我搿点家当一分两，我拿仔一半，送拨亲眷朋友也罢，丢辣河里也罢，与倷无关。倷拿仔一半，享倷福，受倷个富贵，离开随后，倷看哪哈？搿能说法呢？拨我铜钿，哼，铜钿我也勿要。老实说，我也有点私房，一生一世也吃勿光。勿要呒啥，但是囡儿勿知哪哈，听听看，所以勿响。陈御史看俚勿响，总大概同意哉。那么呢，我要安排女婿哉。贤婿。 是，岳父大人。 我对你讲。 是。我的女儿你妻子，我个囡儿，既然辣九松亭浪向，我不知倷，而且改口倷也嫁给我丈人。那么今朝呢，倷做仔官果然是我女婿，现在变仔道士还是我女婿，一言既出，驷马难追。你今日就领了他去。我是打今朝也顾不得他，任凭他们飘落破风走呀天涯。老老说到搿搭么，眼泪倒是淌下来哉。为啥搿个囡儿也欢喜个呀？爱到掌上明珠，但是今朝到搿个地步，实在讲没办法。为什么呢？老家小忒不近人情，所以你要赖婚，办不到。今朝让你领仔白，你方卿争气个，将来做官，那么让你做姑奶奶、姑太太、夫人，你做道士，让你做来道士家婆，你做家婆唱道情，让你跟仔来去讨饭，家出能拍出事。到来婚姻不啊几时，呀，女婿风光复名家。从夫妻平行上事，你没有姑娘有事家。那是姑娘赖婚，没搿种事体。哪个要赖婚？谁人要赖婚？你讲，啥人要赖婚？陈夫人听么想，我要赖婚哇。阿哥说，哦，不敢。为啥？今朝老头子动仔真火了还在。那么你个脾气呀，叫见凶就是见仇就气。你让伊么，伊要吃亏；你让伊一寸，伊要进一尺得来。真正火过头，伊打不过这个。不行，你听，爱人啥人打出来，我要赖婚，唔办，说明赖婚唔家事。那是姑娘从夫妻平，搿个面不了，你不能怪姑娘势利，要怪你自家。为啥刚刚事体非常清爽，听见你做仔官，你马上拍你马屁，好侄儿亲侄儿，而且啊，请你吃12回去封人酒了呀。现在听见你别家唱道情，那么你赖婚，所以你不能怪姑娘势利。姑娘只不过啥欢喜侬啊。姑母心上阴影，希望你们如今好好去做人家。你若做官当势利，封官也罢，但爸爸你好良心一点去解怨。终究是姑娘难说，希望你将来不要忘记的。老老出发点非常好，虽然是讲嘛，还是希望到姑侄和好。所以你领他去就是了。 这个嘛， 你都安排好，那么呢，我自家要安排自家哉。我预备哪哈呢？我还有我的打算。我们出手归山配妻去，不得个大做学生家。我自家呢，出家做和尚，黄酒千灯以度余生。哦，今朝神了，度度叫发个哉。神功是一位老杀死性子，老老么大发牢骚呀。搿夫人听仔哪哈呢？他们心中是大泪嘛。夫人想，我要赖婚是巴望人家好呀，想不到现在弄得实梗个局面。难怪跟这点还是跟方卿吧。哎，没啥说的，只好怪囡儿命苦，给了个重要。那么老实说，来差人家嘛，搿家人家我也勿要哉，铜钿嘛我也勿要来，喏，搿只乌大门我也给。为啥么？我到自家家屋里向出家做师姑，修修来师傅哟。 葛么方卿哪呢？想勿落。啊，可当今朝个家人家拨我抢光呀，那么哪弄法呢？哎，看上去驸马勿能做个哉，特别叫勿能帮上个哉。身浪向搿身衣裳触霉头个，着仔上去看上去脱勿脱个哉。哎，我真有云游四海出家做道士哉。 蛮好，六亲改名侪是出家人，道士和尚师姑侪有。如果做起道场来，外快覅请，哎，自家人搬出来就是。大家勿响，陈老一看么还好，勿响，说明俚笃勿希望出人家。只怕我一说，俚笃搭讲蛮好，一个呢，铜钿拿得来，一个表姐跟我跑，那么我家人家插定。现在呢，总算还有微微，让我走吧。哎呀，走么也有落场势，勿落场势么哪走法呢？所以屏住。王八一看勿响哉，那么再讲，等到浪总归勿灵，慢慢叫覅再吵起来讲，还是走走开吧。走开仔叫牡丹头勿响么。那么让我来拨个落场势拨伊过来呀。哪勿灵，一动脑筋么有哉，老老夫子哪拨伊想出来，跑到外头紫薇堂天井里对仔个圈子，噔噔噔奔到里向。啊，顾老爷，未必客官卑微，请顾老爷回厢去吧。啥物事啊？外头看见来帮忙吧？对俚望望，倷辣说点啥？我看倷天井里对仔个圈子。哦，明白哉。俚辣拨落场势拨我，搿蛮好，让我趁此机会走吧。不过我走女婿要带仔跑个，如果没法了啦，哎，现在老家小随仔我去唔出去，覅出到俚身浪向去讲。是不是搿个女婿俚就欢喜得来？立起身来，也是 岳父大人。 随女婿这里来。 是，岳父大人，请。 搀仔女婿个手，大声一声，踱出紫薇堂，头也不回，径自走了。王八一看，哎，过来呀，啥人就是讲走只讲啊？那么我拨落场势拨了倷么，倷也拨个落场势拨了我娘，倷走么喊我一声，王本随我来，是是是，那么我还跟倷跑呀。倷么一走的，我讲这样，如果我自说自话走，搿是爱惜点，覅拨拉顾太太害自家，说起来，哎哟，倷怎么欺瞒我？哦，倷还来藐视我吧？没啊，谁知过来要个气，唔出去覅出到我身浪向来，我触霉头家。而且顾太太个脾气，我晓得，倷做得出啥个呀？那么哪哼呢？一转念头么有哉。嘿，搿个老老，平常日脚一点一划讲好，勿会说句话。今朝勿知哪哼，嘿，倷倒还要摆噱头哉。搿种表情呢，好像顺道早些喊俚去个样子。哦，哦，是是是，顾老爷，不用呼唤，老奴来了，来了。像道士刚逃出来。等到出仔紫薇堂，转仔个弯，顾太太自己看勿见哉，那么脚步放慢，后头慢慢叫跟过来。等到成功一走，搿只猫一走嘛，老虫也发觉哉。搿班丫头进去就看见老爷光火，大家吓得勿敢响。现在看见走仔，呀，姑娘！ 别哭。 啊，气死我 也！别气我，身体犯勿着个呀。 别动气。 哎，老爷火头浪实梗光火，哎，是得想想也暗门通个呀。 哎，对，到底是我是通呀。 哎，小姐勿会拍拨你讲，你定心干啥？哎。倘若老爷非要拿小姐拨了个穷子呢， 怎样？ 打一句鼓拨你听听。 打鼓啊，打个啥鼓？怎样打法？ 叫哪个不行？ 哦。 哎呀，定心好哉，夫人啊，喏，气么覅气，记么要记记牢个。 哦。 搿来就叫恨小非君子。 蛮对，虎毒不食虎。 世界天地啦。 下把戏嘛，你也看得多。 只有和尚搭师姑。 从勿听见道士讨家婆。 哪个混蛋的？ 三个嘛，好好好。 婆啊，出做数。 叫一场结果。 夫人，请到里向去。 今朝事体侪听侬个。 夫人啊，对孩子啊。 对不起呀。是。现在得了该搭是没味道的啊。有个听到那么还是到里向去。所以立起身来，丫头搀扶。夫人啊，看仔细啊。 当心啊。 哎，对哈。丫头搀扶望准西园里去。妹子啊。 阿姐啊。 嘿，我辣里想，搿个事体倒是下把戏呢。 哎呀，谢谢姐夫啊。 哎。处处襄阳人如斯，堂堂闺阁女红妆。对头亲，写不出神龙戏。夫人何奈吃该郎。你老爷覅怪夫人骂俚老糊涂么，是一点糊涂哉。堂堂御史千金，独孤的小姐才貌双全，总归不讲好好叫人家么门当户对是，那去拨个知心人哩，是一点猪血血。 哎，勿来事个呀，配勿来个呀，阿姐。 是呀，那现在哪哼办法呢？ 哎呀，我想想啊，我想想倒勿碍。 哪勿碍啊？ 哎呀，勿要紧呀。 哦，你倒说说看呢。 叫生米未熟熟米饭，有情有理有商量。像御史当中的一女婿，就应该探花把一双女郎。既知有穷高上帝，居然站在竹东上，真是被人的一副面嘛。搿种女婿么，拨了别人想个啊是，他们家里这个，哎哟，中状元个是，哎哟，搿是叫好家伙。 这个帮哎还来。哎呀，夫人啊，你放心啊，总归有办法个啊。哦哟，各人说各人个闲话啊。他们是么走出京，然后那么去夫人鼻子飞西。都是么这个在当中，个想个不敢想。风雨来临落月山，那冰下我家做书生，冷清清一座紫薇堂。刚刚紫薇堂闹忙得不得了，现在冷冷清清侪走光。那么还有一个夫人，有个为门角落里个诸葛亮啥人么？屏门背个采萍，刚正你勿出来，现在看见侪跑光么，踏到紫薇堂，看见地浪向有铜简板，哼，晓得是高山覅哉啊，你都覅，你都覅么我也。哎呦我去，拿有铜简板拾起来，半边个青布袋袋拿过来，打开一张有铜简板，塞进去，带仔得来接接好，拿到楼浪，到自家房间里床底下一塞。还有用场有个，慢慢叫开新房门，只要派用场，必唱大定难方卿用个，现在么让伊摆好。想想方卿啊，方卿啊，那个你们真正一只虎老虎。来一趟害得人家夫妻相骂一趟，上转来老夫妻相骂，今朝来也相骂，弄到搿种局面。老爷甚至要拆人家，我看看倷良心方面阿说得过去。到现在辰光自家事体还朆讲出来，倒不如让我下去再来逼逼看，作兴拿倷个事体逼出来也讲了海个。对，所以转定念头嘛，下楼哒哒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 ，来寻方卿，那么呢，下来就要书房了。